好啊，講嘅山楂薏米湯，山楂肉2兩，生薏米4兩，荷葉1塊，陳皮1塊。做法：山楂肉、荷葉、新鮮荷葉分別用清水洗乾淨備用。生薏米用清水浸半個鐘頭，洗乾淨擎乾備用。陳皮用清水浸軟，刮去嗰啲瓤，洗乾淨備用。煲滾適量清水，放入全部材料，用慢火煲約1個鐘頭，以少許食鹽調味，即可飲用。呢個就係山楂薏米湯啊！山楂薏米湯就係一啲山楂啦、生薏米啦、荷葉啦、鮮荷葉啦、陳皮4樣嘢，咁樣就搞掂啦。就煲個山楂薏米湯。山楂薏米湯，飲啖茶。山楂薏米湯，平時都可以煲嚟飲。天時熱，煲下呢個湯，清熱啊！好啦，咁同大家講下呢個湯啦，山楂薏米湯。好啦，拜拜。